เอ๋ จ๊ะเอ๋ มารอบนี้ขี่รถได้แล้ว พุ้นยันถอยหลังอีกเด้ นั่งรถได้แล้ว นั่น เอาขึ้นรถแล้วเพิ่นครึ่งบ่อยู่ โอ้ย ทั้งเป็นหวัดเป็นไอ โอ้ย แม่น้องแอมกินแล้วบ้าง สบายดีป้าลุง คุณตาคุณยาย พ่อตู้แม่ตู้ สบายดีเด้อ มื้อนี้บักหลามาเที่ยวเด้อ มื้อนี้มาเที่ยวมุกดาหาร เจาะเลือดแล้วแล้ว จั่งว่างอแงน่ะ บ่สำบายแน่ มะเร็ง บ่สำบายนะ ไอคาทอกคาทอกอยู่ เจาะเลือดแฮงกระตื้ม บ่ บักหลามาเที่ยวบ่มื้อนี้ โอ้ย เดี๋ยวแม่ใหญ่ป้อนข้าว มาไปหาแม่ใหญ่ป้อนข้าวบ่ มา อาจ๊ะ ออกมาแต่หาหมอแล้วป้าลุง ว่าสิถ่ายอยู่อันโรงบาลก็บ่ได้ถ่าย มีบุญบ่อยู่ไอ นี่ก็คิงฮ้อน นี่ก็คิงฮ้อน อันก็เลยขอยานำคุณหมอมาให้กิน เพิ่นก็ให้อันยากิน แล้วก็น้ำเกลือมาล้างจมูกเพิ่นว่า แล้วก็ยาไทรอยด์พี่น้อง กำลังขี่รถ กำลังขี่รถหนาว ญี่ปุ่นหนาว เสื้อแขนยาวก็มีนะ แต่บ่ได้ใส่ให้ มันใหญ่โพด ก็เลยเอาแพร ซื้อเอาแพรตุ้มให้เพิ่น ไอ้ เป็นอะไรลูก ไอหัวฮ้อนนะ ไอหัวฮ้อน ไอคิงฮ้อนบ่ โอ้ย น้ำจิ้มยังมาเยือยแท้นี้ น้ำจิ้มมาเยือยแท้นี้ น้ำจิ้มน่ะเยือยอีกแล้ว น้ำจิ้มน่ะเยือยอีกแล้ว ที่ซบแดงตัวจ่อยอยู่ เป็นหวัด เป็นข้ออันนี้ดาน เพิ่นเป็นข้ออันนี้ดาน ยังบ่ทันเซา อันนี้ก็เลยอันหมอก็เลย ขอยาเมือกิน กินยาไทรอยด์นำ ไทรอยด์กะ ค่าไทรอยด์ก็ปกติพี่น้อง ปกติแล้ว แต่ว่าต้องได้กินยาต่อไปจนฮอด 3 เดือนพู้นแหละ คือเพิ่นว่า เอ้ย 3 ปี คุณหมอเพิ่นเคยเว้าไว้ว่า กินยาไทรอยด์ไปฮอด 3 ปี ถึงสิค่าไทรอยด์ปกติ นะ แพรกับสีชมพู เมือนี่ย่านเอื้อยเอาอยู่แพรนี่นะ เมือนี่ย่านเอื้อยเอาอยู่สีชมพูนี่ เพราะบางครั้งมีหลายผืนเลยเด้ ย่านเอื้อยจองอยู่สีชมพูนี่ เอื้อยลิงบ่ไปโรงเรียนได้ เอื้อยลิงอยากมานำ เว้าได้ก็บ่ซื่นพี่น้องเอ้ย ไข้หนักหัวคิงฮ้อน หาก็ออกจาก บขส สิไปด่านพี่น้อง จักหน่อยนี่ก็ฮอดด่านแล้ว เซ็นบัตรแล้วก็เมือ ข้ามเมือเบิ่งๆ นี่นะ พอแล้ว เฮ้ย ข้ามมาฮอดลาวแล้วพี่น้อง หากะเมือบัดนี้ ถ่ายก็เป็นวรรคเป็นตอนบ่ต่อเนื่องอยู่เนาะ ต้องขออภัยหลายๆเด้อพี่น้อง เพราะว่าอีกหนึ่งก็ยากลูกแน่ นี่แม่ลิงกำลังขับรถ บุญ เป็นจังใด เอ๊ะ เอ๊ะ อยู่ หน้ายุ่งหน้ายองเขาอยู่ จัก เห็นไหม หน้ายุ่ง ได้กินอยู่หน้ายุ่ง กินเบิดมื้อ เห็นแม่ลิงกินหยังก็อยากกิน เอางี้บุญมาแล้ว ขอบคุณคุณยายไหม ขอบคุณคุณยาย ขอบคุณคุณตาคุณยายเด้อ ช่วยค่ายาหลานเด้อ กิน ทางได้ซื้ออยู่ซื้อกินพร้อม พัดแต่นั่งรถมานี่มันหกหมากนี่ อันสะออนมะเกี้ยง อันบ้านเพิ่นพี่น้อง โลละ 25 บาท บ้านแม่ลิงนุ้ย โลต้อง 50 60 บาทเด้อ บัดแถมหวานพร้อม แม่ลิงก็ซื้อ 2 โลก็หิวหนักหนัก ทั้งหิวมะเกี้ยง ทั้งไปหาหมอ ลิงก็บ่ได้ กินน้ำ ทั้งอันซื้อมะเกี้ยง ทั้งอันหิวไปหาหมอ โอ้ย หนักก็หนักขึ้นชั้นสอง คันสิบ่ซื้อ พัดเพิ่นว่าจักหน่อยเที่ยงนี่ก็เลิกแล้ว เพิ่นว่า ฮอดคิวเขามาขายแล้วก็สิเก็บแผงแล้ว จำเป็นไปถือมะเกี้ยงพี่น้องเอ้ย มาก็พอดีลูกก็กินแน่ มันแซ่บมันหวานอยู่ พอดีกิน พอดีกิน พอดีซื้อ มาบ้านเพิ่นน่ะ อิหยังก็พอดีซื้อ บัดค่าสิเมือแหละ หาเงินค่ารถสิข้ามก็บ่มี อิหยังก็พอซื้อ อิหยังก็พอซื้อนี่ แนวอยู่แนวกินเนาะ านเฮามันแพง อันนี้มัน 25 บาท แม่น เพราะว่าอย่างบ้านเฮามันก็มีค่าข้าม ค่านั่นค่านี่นี่แหละ ก็คือเฮามานี่แหละ ก็ยังค่าฝากของ ค่านั่นค่านี่ บ้านแม่ริงมีภาษีพี่น้องเอ้ย เพื่อสิข้ามมาฮอดอัน บ่จักค่ารถ บ่จักค่าฝาก บ่จักค่าเฮือ จักอิหยัง มีแต่ค่ากับค่า ชีวิตนี่นะ แม่เล้งก็ค่อยเมือพี่น้อง ย่านแต่ฝนตก ฮ่ำทาง ฮ่ำของทางหลัง ของที่คุณยายฝากมา คุณยายก็ฝากของมาให้ทันสองลังพอดีเลย แก่มาเลย เดี๋ยวอัน มันจะ พอดีได้อันเอาของมา เดี๋ยวคุณยายไปกด เดี๋ยวคุณยาย ขอบคุณนะคะ คุณยายเอ้ย ขอบใจเด้อจ้ะ เป็นสิบ่ม่วนบ่ซื่นอยู่นะ หยุ่งนะยองแอะแอะอยู่ เพราะว่าเพิ่นคิงฮ้อน เดี๋ยวเมือจั่งกินยา คุณหมอว่าให้ล้างจมูก โอ้ย แม่ลิงล้างบ่ได้ดอก มีบุญมันบ่จักล้างดอก มันบ่เคยมาแต่น้อยนะ สิได้กินแต่ยาแหละ มาฮอดเฮือนแล้ว หากะมาฮอดหว่างค่ำนี่ มากะอึกกระทึกกัน เอายาให้กิน เอาหยังให้กิน ไข้ขึ้น พี่น้องเอ้ย มีบุญไข้ขึ้น มือตีนน่ะเย็นเย็น หัวน่ะฮ้อน บักนาวก็แตกหยาบหยาบอยู่ น้องไข้ขึ้น ไข้ขึ้น ตั้งแต่มาพู้น ตั้งแต่ขี่รถมาพู้น ไข้แต่เจ้าบ่ได้ไข้ ว่าไข้มัน เพิ่นก็เป็นคอนี่ดานแน่เด้ มันยังบ่เซา แล้วก็ไข้ตื่มกันไปตากอากาศ ถืกอากาศ ถืกลม ถืกหยัง ไอ้เรื่องเพราะว่าบ่เป็น งอดงอดหมดมื้อ เมื่อยงอดงอดมากะหน้าหยุ่งมานำรถก็ได้ หัวนั่น คิดบ่ซ้อนยังเย็นค่ะ อันตัว หัวน่ะฮ้อน ตีนผัดเย็น มือผัดเย็น โอ้ย ไปหาหมอมาก็มีแต่แนวเป็น แม่ลิงก็ขอยามาอยู่ เพิ่นก็ให้ยามากิน ร้านเขาไปกินร้านเขาแล้วกันเนาะ เพิ่นก็ให้ยามากิน แต่ก็ป้อนยาแล้ว แล้วก็เลยนอน เพิ่นกินยาแล้วมันจะนอน เพิ่นกินยา ขี้ซุกแดงไปลอย มีแต่แนวโฮมเนาะ เฒ่าบุญโฮม เฒ่ามีบุญ เฒ่าบุญโฮม แพงเท่าใดแฮ่งกะโฮม นี่คือว่าแพง อันนี้น่ะ เดี๋ยวสิไปตกผ้ามาไว้เช็ด เอากะซ้ำน้ำเข้ามาไว้ คิงซ้อนกะไข้ บ่อันคิงบ่ซ้อนนะ เพิ่นอยากนอน เพิ่นเมื่อย เพิ่นขี่รถแล้วก็เพิ่นก็เลยนอน จั่งซั้นน่ะก็ออดๆ อยู่นี่แหละ อันนี้เพิ่นหลับ จักหน่อยก็ตื่นนี่ บ่พอฮอด 4-5 ทุ่มดอก น้อยก็ตื่น ตากฝนบ่ อากาศเด้ ใบก็ถืกลมเนาะ ขี่รถ คนอยู่แต่ใน ขี่รถ เฮือน ลงรถ อยู่แต่ในเฮือนเลยไปถืกลม ฝนก็ตกมืดมื้อพี่น้อง ตกตั้งแต่อยู่บ้านนาแถวปางฮอดมุกดาหาร ตกตั้งแต่เมื่อคืนนี่ ยังมีอยู่บ่ ขี่รถออกไปเมื่อคืนนี่ก็ตก ไปฮอดด่านน่ะก็ตกแยบๆ อยู่ แล้วก็รถ ลงรถ ถืกรถมันก็ถืกอายฝนแน่ล่ะเนาะ หากใส่เสื้อแขนยาวอยู่ แต่ว่าก็ถืกอายฝน ขี่สามล้อ ขี่สามล้อก็อายฝนอะไรอยู่ บัดนี้พ่อมาส่ง บัดนี้พ่อลาวก็มาส่งอยู่คิว ขอบคุณหลายๆ เด้อพ่อที่มาส่งหลาน แล้วก็คาเวียก ฟ้าวมาส่ง ฟ้าวไปเฮ็ดงาน แล้วก็แม่ลิงไปบ่ถืกมื้อหยุดลาว แล้วก็เพื่อสิออกมา แม่ลิงออกมาแล้วก็ยังฝนตกอยู่เลยพี่น้องเอ้ย ยิบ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 อยู่บ่ขาด มือกับตีนอยู่ช่วย ณ ปัจจุบันนี่ก็ตกได้บ่ล็อกปอกแป๊ก บ่ล็อกปอกแป๊ก เดี๋ยวสิไปเบิ่งอันน่ะก่อน สิไปเบิ่งเครื่องก่อน มีหยังแหน่ที่คุณยายฝากมา แม่ลิงเขาก็ย่อลงแต่รถ เด้ ที่เครื่องที่คุณยายฝากมาให้มื้อนี้ สองแก๊สบักใหญ่ๆ พี่น้อง แม่ลิงแกะออกมา จะเป็นพวกปีโป้ เยลลี่ นี่ที่ลูกค้าถามหา แม่ค้าถามหา ไอ้เยลลี่รูปไข่กับรูปดาวนี่ ลูกค้ามัก เด็กน้อยมัก เพิ่นว่า ได้ขายดีแฮง ขายหมดไวกว่าหมู่ ไอ้เป็นพวกไข่ พวกอันนี้ แล้วก็พวกนี้ขายดี อ๋อ อันนี้มาใหม่ตัวนี้ อันนี้คุณยายสั่งมาให้ใหม่ ยังบ่ทันได้แพ็คจักเทื่อตัวนี้ อันนี้ก็มาใหม่ อันนี้ก็มาแล้วแต่ว่าคนละสี คนละสี มาก่อนสีเขียว โอ้ย มาใหม่หลายอย่างอยู่เด้นี่ ลูกค้าคือสิชอบ นี่ก็เมิดนี่นะ อันนี้ก็เมิด นี่ มะขามคลุกก็เมิด กับอัน เขาเอิ้นหยังเกาะ ถั่วกรอบแก้ว บ้านแม่ลิงก็สิเอิ้นอัน ถั่วเคลือบน้ำตาลหั้นแหละพี่น้อง ถั่วดินคั่ว เคลือบน้ำตาล แต่เขาสิเอิ้นอัน อยู่ฝั่งไทยเพิ่นสิเอิ้นถั่วกรอบแก้ว ลูกค้ามัก ลูกค้าถามหา อันนี้ปลาหวาน คุณยายจัดมาให้สองถุงเลย สองถุงบักใหญ่ๆ เมิดดี เมิดไวก่อนหมู่ ข้าว 3 ล้านนะเมิดพี่น้องเอ้ย เอาคนละ 10 โล 10 โล คุณยายก็เลยสั่งมาอีกสี่ถุงใหญ่ คือว่าสิน่าสิฮอดมื้ออื่นนี่แหละ เดี๋ยวสิให้เขาเจ้าหิ้วมา คุณยายจัดมาอีก ส่ำสิแพ็ค เพิ่นว่าแพ็คเป็นเดือนก็บ่เมิด แม่ลิงพร้อมแพ็คเนาะ พร้อมแพ็ค ขอแต่ว่าคุณยายฝากมา อันนี้ที่แม่ลิงไปส่ง ยังบ่เมิดรอบก่อน อันนี้ อันนี้เป็นผลไม้ เป็นผลไม้ ช็อกโกแลต ยังถั่วปากอ้า แล้วก็ถั่วเหลือง แล้วก็ถั่วอันนี้ ถั่วอันนี้เขาเจ้าก็กินอยู่เด้ เขาเจ้าว่าแซ่บ แล้วก็ขนม คล้ายๆ ขนมผิง บ๊วย ขนม คุกกี้ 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 แล้วก็ถั่ว แล้วก็บ๊วย บ้านแม่ลิงบ่ฮู้แนวกินพี่น้องเอ้ย เป็นแบบนี้นะเพิ่นบ่ค่อยมักเด้ เพิ่นบ่ค่อยฮู้แนวกิน เดี๋ยวแม่ลิงสิแพ็คมื้ออื่น อยู่กับมีบุญสิแพ็ค สิแพ็คไว้ แพ็ค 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 แพ็คไว้ ให้ฝนเซาแล้วก็เลาะเดินสายเลาะ เลาะส่ง เลาะขายตามร้านคือเก่า จากเมื่อก่อนบ่ค่อยมีลูกค้า ตอนนี้ก็เริ่มมีลูกค้า แล้วก็มีโทรนำแหน่ มีถามหาแหน่เนาะ และแม่ลิงก็ดีใจที่มีลูกค้าแบบติดเฮาหั้นเด้ ซื้อซอยเฮา ก่อนอื่นก็ขอขอบพระคุณหลายๆ เด้อ คุณตาคุณยายที่ฝากขนมมาให้แม่ลิงแพ็คขายเนาะ พอได้มีรายได้ พอได้มีรายได้ใช้จ่ายในครอบครัว แล้วก็เรื่องรถนะเนาะพี่น้อง แม่ลิงก็ยังบ่ทันวิดเรื่องรถ คุณยายเพิ่นก็ซอยตลอด แล้วก็ขอขอบพระคุณพี่ๆ เนาะ พี่ก้อยและป้าออนที่เป็นธุระให้ ว่าแต่คุณยายให้ ว่าแต่คุณยายอยากได้หยัง แม่ลิงอันอยากได้หยังเพิ่นก็ฟ้าวหาให้ ขอบคุณหลายๆ เด้อ พี่ก้อยกับป้าออน เพิ่นก็สั่งปลาหวานให้ พี่ก้อยก็ได้ มันเมิดเพิ่นว่า คุณยายว่าเจ้าหนึ่งที่เคยสั่งนำแล้วมันเมิด บัดนี้เพิ่นไปสั่งที่อื่นให้ พี่ก้อยก็ฟ้าวจัดการให้ ขอบคุณเด้อจ้า นี่แหละ แม่ลิงก็สิลงมือมื้ออื่นนี่แหละพี่น้อง ก็แรกว่าสิแพ็คมื้อนี้แหละ แต่มีบุญก็คือไข้ขึ้นแฮงก็เลยสิไปเบิ่งลูกซะก่อน มื้ออื่นจั่งสิแพ็ค หรือจั่งใด ให้ลูกเซาซะก่อน มีบุญก็ไข้ดุดุ อากาศมันเปลี่ยน อากาศฝนมันจืดแนวนี้แหละ เด็กน้อยมันก็เลยบ่มีภูมิต้านทานคือผู้ใหญ่ อีกอย่างมีบุญมันบ่ค่อยได้ไปไส บ่ค่อยได้ถืกแดด มันก็เลยภูมิต้านทานมันบ่แข็งแรง มื้อนี้ก็ขอลาเด้อทุกคน ฝากเป็นกำลังใจให้แม่อุ้งอิงเด้อทุกคน ไปแล้ว สำบายดี สำบายดี